頭家，𠊎兜做个便所分人放。 東西分啊！你出去莫亂講哦，還會分一筆錢。你應該當需要錢，係無就毋會來𠊎這打工啊。你想看呢？平常對你也不差啊，當初𠊎無賣這個便當，全部就分拿轉去屋下。還會讓家私，多賺該些个錢。恁呢若姆就毋使出去恁辛苦，摎人家捉龍啊，好無，阿鳳啊？欸！頭家，頭家，頭家。老闆，老闆，老闆。𠊎兜頭家當照顧員工。𠊎兜頭家當照顧員工。𠊎兜頭家當照顧員工。我們老闆很照顧員工。我們老闆很照顧員工。我們老闆很照顧員工。便所，便所，便所。廁所，廁所，廁所。屋下有兩間便所，當利便。屋下有兩間便所，當利便。屋下有兩間便所，當利便。家裡有兩間廁所，很方便。家裡有兩間廁所，很方便。家裡有兩間廁所，很方便。錢，錢，錢。錢，錢，錢。領著月給就會有一筆錢好用。領著月給就會有一筆錢好用。領著月給就會有一筆錢好用。領到薪水就會有一筆錢可用。領到薪水就會有一筆錢可用。領到薪水就會有一筆錢可用。需要，需要，需要。需要，需要，需要。你需要𢯭手無？你需要𢯭手無？你需要𢯭手無？你需要幫忙嗎？你需要幫忙嗎？你需要幫忙嗎？便當，便當，便當。便當，便當，便當。今晡日个便當賣淨淨咧。今晡日个便當賣淨淨咧。今晡日个便當賣淨淨咧。今天的便當賣光了。今天的便當賣光了。今天的便當賣光了。𠊎轉來了。 轉來了啊？ 嗯。媽，你目珠就毋好，做麼還拿著代工來做？ 哎喲，𠊎恁樣定定仔做，乜做得賺加兜錢啊。